พี่น้องเอ้ย มื้อนี้ โอ้ย หิวข้าว หิวข้าว มาเด้อ มากินลาบไก่นำกัน มื้อนี้ลาบไก่ เบิ่งฝรั่ง ฝรั่งกินลาบไก่ มักลาบไก่ ซื้อไก่มาให้ยายเฮ็ด ข้อยอยากกินลาบไก่พุ้นน่ะ มักหลาย ข้าวคั่วก็เบิดแล้วล่ะ เอา สวัสดี สวัสดีครับ สบายดีไหม มักหลาย สบายดีไหม ว่าซั่น สบายดีไหม เนาะ สวัสดีครับ ลาบไก่พี่น้องเอ้ย กินข้าว บ่ปากลืมผัว กินหม่องเฮ็ดงานนี่ล่ะ กินข้าวว่าซั่น พ่อใหญ่เอิ้นกินข้าว มาเด้อ มากินข้าว กินข้าว กินข้าว แซ่บบ่ แซ่บ ฮะ แซ่บบ่ อร่อย อร่อย มักหลาย พ่อใหญ่ลาวมัก พุ้นน่ะ โอ้ เออ ซั่นว่า แซ่บบ่ แซ่บ แซ่บ มุมยายเฮ็ดงาน แซ่บว่าซั่น พ่อใหญ่ลาวมักอันลาบไก่ ซื้อไก่มา ผัววางรูดว่าซั่น หิวข้าว เพิ่นเห็นลาบไก่ เพิ่นหิวข้าว ลาวมักคือกัน ลาวกินได้เบิด ลาวบ่กินบ่หยัง ลาวก็ซิม แกงเห็ด แกงอิหยัง ของไทยๆ ของลาวนี่ ลาวซิมเบิด กินน้อยๆ ลาวสิซิมกินเบิดพี่น้อง พ่อใหญ่ลาวบ่หิบ่หยัง ง่าย ยายก็ว่าข้อย เจ้าไปอยู่นำข้อยเด้อ เจ้าต้องหัดกิน บ่ต้องบอกลาวยากเด้ ลาวกินเบิดทุกอย่าง บ่กินเบิดทุกอย่างดอก แต่ว่าลาวซิม ลาวสิซิมเบิดทุกอย่าง ลาวว่าซิมซื่อก็บ่ตายนะ ก็ลาวสิซิม ลาวว่าจั่งซี้ ลาวก็เลยซิม อันใดแซ่บลาวก็กิน มื้อนี้ลาบไก่พี่น้อง แซ่บบ่ C'est bon, c'est très bon. Non, parlez thaï. แซ่บ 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 ลาบไก่พี่น้อง อร่อย เอ้ย แซ่บ แซ่บ C'est bon. แซ่บอีหลีล่ะ มื้อนี้ แซ่บ ลาบไก่ มาเด้อ C'est délicieux. ลาบไก่ เบิ่งลาวปั้นข้าวเหนียวพี่น้อง เอ้ย Et comme ça. เพิ่น เนี่ย เบิ่ง เบิ่งข้อยเฮ็ด เฮ็ดจั่งซี้ว่าซั่น นั่นน่ะ เป็นตาเลี้ยงง่ายบ่พี่น้อง พุ้นน่ะ แต่ผักลาวบ่ค่อยอันนี้ดอก ผักลาวสิกิน กินบ่อันนี้ บ่คือเฮาเนาะ บักผักชีบ่ทันตายเด้พี่น้อง บ่ทันหนาวปานนั้น ยายว่าสิออกไปส่องเบิ่งเห็ดอยู่ มันอาจสิ ฝรั่งเศสอาจสิออกช้ากว่าหมู่หรือบ่มี แต่ว่ามัน เดี๋ยวหนาวเดี๋ยวร้อน อากาศเป็นจั่งใดบุ พวกเบิ่งลาวกินผัก แซ่บๆ ว่าซั่น ทั้งกินทั้งคางนี่ ลาวสิกินอยู่จั่งซี้ล่ะกับยาย ทั้งกินทั้งคาง ถ้ายายเฮ็ดงานแล้วบ่ค่อย เอ้า ตักให้ลาวอีกเพิ่น แซ่บ ขอบคุณครับ ขอบคุณครับ ว่าซั่น มื้อนี้เป็นพรีเซนเตอร์ให้ยาย แซ่บ ครับ แซ่บ เบิ่งคำข้าวลาว เบิ่ง เออ แซ่บ ว่า ทั้งกินทั้งคาง ส่วนมากลาวสิมักอันนี้ล่ะ ลาบไก่ ลาวมัก กับตุ๋นเป็ดใส่เห็ดเผิ้งแห้ง เพิ่นมักตุ๋นเป็ด แซ่บ โอ้ย พี่น้องเอ้ย ส่ำนี้เด้อจ้า บ่มีหยังเอามาให้พี่น้องเบิ่งเนาะ ได้เวลากินข้าวก็เลยได้โอกาสถ่ายมา ส่ำนี้เด้อจ้าเด้อ พ พ้อกันคลิปใหม่นะจ้า ขอบคุณทุกกำลังใจเด้อจ้าเด้อ ขอบคุณหลายๆ